ปึ๊บ น้ำใส่หม้อหนึ่ง ต้มบ่ พอเสร็จนึ่งข้าว เออ ได้เวลา เหยียบแล้วดิดู ได้เวลานึ่งข้าวแล้ว นี่ เหยียบแมว เหยียบแมวกิน เออ เกือบแล้ว ว่าใกล้ตีก็จะมันมาถึงผู้ใด บ่จะว่าเอี้ยวขอทางหมดจัก บ่ สิเข้าว่าแปะ แปะตื้อ ลง โดยพี่น้องเนาะ กราบทักทายสบายดีเด้อพ่อแม่พี่น้อง FC เบิดสู่คู่สู่คน เบิดทุกท่านเนาะ ยินดีต้อนรับเข้าสู่ช่อง YouTube บ่าวบุญเผย Channel อีกแล้วมื้อนี้พี่น้องเอ้ย เอาพบพ้อกับช่องบ่าวบุญเผยมื้อนี้ก็ช่วงค่ำๆ เนาะ ค่อยค่ำลงแลงแล้วพี่น้องเอ้ย อ๋อ รถหยังอะนะ สายด่วน พบพ้อกันมื้อนี้ก็อยู่ที่บ้านเฮือนซานของทางน้องบุญทวีพี่น้องเนาะ ก็ถือว่าโดนนานพอสมควรพี่น้องเนาะ ที่ว่าทางบ่าวบุญเผยได้ขึ้นมาถามไถ่ทางนี้เนาะ ก็จนลืมนั่นแหละพี่น้องเนาะ ก็แต่ขึ้นไปหาทางตู้โจย เป็นบ่อนเลี้ยงปูเลี้ยงปลาน้องบุญทวีบ่อันนี้เนาะ มีหมากหอยเด้อพี่น้องเนาะ เพิ่นเลี้ยงหอยเด้ออยู่นี่ หอยเนาะ เอ้ย ทางน้ำบาดาลบัดอยู่กับไฮ่นาเนาะ มันโดดน้ำขังพี่น้องเนาะ โธ่ มีแต่น้ำเบิดเลยนี่ เป็นไฮ่นา น้ำสร้างก๊อกอยู่นี่ เออ โธ่ โธ่ โอ้ เฮือนซานเพิ่นก็ยังเสาคือเก่าพี่น้องเนาะ มีการต่อเติมมาใดๆ บ่เนาะ มาก็แต่ทั้งพ่อทั้งแม่ลาวมาพู้นแหละพี่น้องเอ้ย แต่ว่าตอนนี้ได้ยินข่าวว่าทั้งพ่อทั้งแม่เพิ่นน่ะไปฝั่งไทยแล้วพี่น้องเอ้ยเนาะ มื้อนี้ก็ครึ้มฟ้าครึ้มฝนเนาะพี่น้องเอ้ย ตกลงเบิดมื้อเบิดเว็นมื้อนี้ ฮู้ว่าทางบ่าวเผยกลับเมือนี่สิออกไฮ่ออกนาได้อยู่บ่ ทางภรรยาก็ไปนอนไฮ่นอนนาแหละ นี่แหละก็ได้ออกไปแล้วพี่น้องเอ้ยเนาะ ฟ้าลงฝนตกก็ทางสิยากก็ได้ไปคือเก่า มื้อนี้เนาะพี่น้องเนาะ เนื่องจากว่าทางบ่าวแสนเพิ่นได้รับหน้าที่เป็นสะพานบุญให้กับทางผู้หลักผู้ใหญ่เพิ่นอยู่ทางต่างประเทศเนาะ ซื้อหัวอาหารพี่น้องเอ้ยเนาะ หัวอาหารสัตว์นี่แหละเนาะ ขออนุญาตเด้อพี่น้องเด้อ หัวอาหารสัตว์หรือว่าเป็นหมาเป็นแมวเนาะ มื้อนี้ก็ทางบ่าวแสนมามอบให้เป็นที่เรียบร้อยแล้วว่าซั่นเนาะ ถือว่าดีใจนำน้องบุญทวีเนาะ แล้วก็น้องสายฟ้า เพิ่นได้มีหัวอาหารให้หมูให้แมวให้ไก่เพิ่นเนาะ แต่ว่าบ้านเฮือนลาวนี่ก็ยังเป็นเสาคือเก่าพี่น้องเนาะ เป็นจั่งใด เดี๋ยวเฮาสิพาพ่อแม่พี่น้อง FC เข้าไปเบิ่งไปชมนำกันเนาะ ลาวยังนอนอยู่นี่คือเก่าบ่เนาะ ช่วงยามฝนยามดำไฮ่ดำนา มาแต่ช่วงแล้งๆ ช่วงเพิ่นเอาดินมาเข้าเฮือนลาวนี่แหละพี่น้องเอ้ย ถือว่าเฮิงเติบแล้วเนาะ โอ้ ลมห่วยๆ เลยพี่น้องเอ้ย บัดนี้ โธ่ ออกไฮ่ออกนาได้อยู่บ่นี่เนาะ ได้ก็ไต้โคมไต้เคมไปแล้ว บ่แลงนี่ ค่ำเลย ขึ้นมาทางพี้พี่น้องเนาะ ทางดงเห็นเด้อพี่น้องเนาะ ดงเห็น ตัวก็ไกลอยู่ แต่ว่าทางก็ง่ายเนาะ เด้นี่บ่ต้านี่ อึ เอาอึแล้วมาใส่แกงหน่อไม้มื้อแลงนี่เนาะ อึได้พี่น้องเอ้ย งามๆ เฮือนเพิ่นนี่ก็ถือว่าหลายเสาคักได้พี่น้องเอ้ย จัก 12 เสา เพิ่นเฮ็ดไปแบบใด คือก่อแบบนั้นก็มีเนาะ อันนี้เพิ่นเฮ็ดทรงโมเดิร์นบ่คือที่ใด น่าจะเป็นโมเดิร์นนั่นแหละ เบิ่ง น่าจะได้พี่น้องเอ้ย อยู่ใต้แถวนี้บัดอันว่าทางก็เลยรถใหญ่นี่ โอ้ หญ้าเนาะ พูดว่าหญ้าได้พี่น้องเนาะ เกี่ยวให้งัวเด้บัดนี้ ไปทางกับรถ เสียงรถปุ๊บปั๊บปั๊บอยู่ รถกับรถเนาะ ทางน้องบุญทวี น้องสายฟ้า ตกเด้อ เปื้อนเด้อ สบายดีเด้อ บ่าวสาลีเนาะ ทีมงานเฮา มาเบิ่งงัวบ่ บ่าวสาลี มาเบิ่งงัวบ่วะ เนี่ยนี่ ไป เบิ่งก่อน อ๋อโธ่ มันยังคือมนุษย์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 บาดนี่ ป๊าดโธ่ อันน้ำก็ไหลผ่านนี่เลยบ่อันนี้ เธอบ่ได้มาแต่โดนนาน ทางพื้นตลอกตะล่างก็น้ำเข้าเต็มเบิด ถ้าฝนตกนี่อยู่บ่ได้เด้นี่ สบายดีเด้อ ลูกหลานบ่ โอ้ สบายดี สบายดี น้องสายฟ้า สายฝน ยังจำกันได้อยู่ติ ฮะ จำได้เนาะ ตอนพ่อตู้เอาเฮาเมือนอนอยู่บ้านแล้ว ขี่รถจักรน่ะ ขี่รถนำเจ้าเมือ แล้วเจ้าให้ลงในนี่ นั่นแหละ บ่ได้มาหาเจ้าโดนเลย จูไผเฮ็ดหยังเนี่ย เฮ็ดหยังอันนี้ ดังไฟให้บ่าวเวียด เราสิจีกระปู จีกระปู ยังถุงยังคือได้หลายแท้นี่ มาฝากบ่าวบ่นี่ ฮะ นี่บ่บ่าวแสนซื้อมาให้นะ อ๋อ ได้หลายแท้ กินข้าวกับหยังมื้อนี่ ฮะ ยังบ่ฮู้ อ๋อ แต่เช้ามานะ เช้านี้กินข้าวที่ขั่วเขียด ขั่วเขียด โอ้ แบบใดขั่วเขียด สิติดอยู่บ่ สรุปแล้วนี่ ฮะ เอ้า จุชะยางอยู่เนาะ พี่น้องเอ้ย แบบอยู่กับคลองน้ำเลย อยู่บ่อนเถียงนี่เนาะ เอ้า เพิ่นน้องเพิ่นนี่หลังไฟสิได้บ่ น้องสายฟ้านี่ ได้ ได้บ่บัดนี้ โดย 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 อ๋อ เจ้าจุงหม้อบ่ลุง เป็นลุงบ่ ติดบ่ คักแน่บ่ ติด บ่ได้ตั๋ว คักแน่ เด้อ หวานเจี๊ยบ เอ้า มาบัดนี้พ่อกับแม่เจ้าไปทางใด น้องเจ้าน่ะ เราเพิ่นไปไทยแหละ ไปไทยแหละ โดย โอ้ ดำนาแล้วก็ไปบ่ เพิ่นหว่าน มื้อหว่านเอาบ่นี่น่ะ โอ้ หว่านเอาติ มื้อนี้มีไผมาหาเจ้านำแน่มื้อนี้ บ่มีไผ บ่มีไผเลย โดย โอ้ เฮาว่าบ่ตาย นอนกันสองคนเจ้านี่ โดย เฮาจื่อรถจะได้ เฮาว่ารถไว้จอด จื่อได้รถอีก โดย ค่ำคืนมากับพากันไปก้านบ่นี่ หาปูหาปลา โดย อย่างพอแล้วเนาะ กินกันคันกินเบิดเลย ได้หลายบ่ปลา บ่ได้ ฮะ แต่เขียด ได้แต่เขียด โดย เขียดน้อยเขียดใหญ่นี่จับไปเลย เอาแนวคุบเอา เอาแนวคุบเอาพร้อม เอากระตุกนี่บ่ โดย ตัดหัวแล้วก็ซบหันกับคุบเอา เต้นเข้าก็ลุบลุบเลยเนาะ แล้วก็มีเชือกมัดมัด โอ้ มีเชือกมัดอีก นี่เริ่มติดแล้วจังหน่อย เอาหลังไฟแล้วทางนี้บ่ตาเอ้ย โอ้ บ่แสนเพิ่นซื้ออาหารหมากับแมวมาให้มื้อนี้เนาะ มา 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 เด้อบ่ตาเรื่อง ไผ อ๋อ เอาสบายดีใช่ไหมครับ สบายดีน้องบุญทวี ลุกเร็วๆไป โอ้ ลุกเร็วไฟ ให้ไฟแล้วบัด ยังไปเอามากินอีกบ่น่ะ ที่ว่าเพิ่นใส่ไว้แต่โดนนะบ่ ใส่เมื่อคืนนี่ มันกะสถานที่มันกะอันน่ะ มันกะเปื้อนเลยพี่น้อง มันกะยามฝนเนาะ มันคือยามแล้งเลย มันกะมีหญ้าหยังเกิด แล้วกะเพราะว่าทางน้ำมันหยังมันผ่านมานี่กะเฮ็ดให้บ่อนอยู่บ่อนเซาลาวนี่มันเปื้อน แล้วกะมันโยกมันเยกเนาะ เจ้าเฮ็ดเองเจ้าบ่น่ะ เฮ็ดเนาะ ประมาณนี้เนาะ นี่แหละทางน้องๆเพิ่นก็พากันอยู่แบบนี้แหละพี่น้อง เอาแนวเบื่อดอกเห็ดน่ะ แต่ว่ามันบ่แม่นแนวคนกินเด้ มันคือหัวอาหารป่า มันฝรั่ง เอ้ย ออกได้อยู่บ่ ครับ ฝรั่งยัง มันคือกับหัวอาหารป่านี่แหละ เอาดม ชูชีพนี่ โอ้ย อิจฉาหมาเด้พี่น้องเอ้ย ใส่ปลา คือสิได้อยู่เนาะ แมวมักปลาแล้วแมว เอา สำหรับจบคลิปนี้แล้วก็สิได้พากันล่ำลากันเมือแล้วพี่น้องเนาะ เพื่อมาฮอดบ้านฮอดเฮือนก็ค่ำพี่น้องเนาะ แต่ว่าเปิดไปนี่หน้านี่เกือบและ 9 โมง 10 โมงพุ้นแหละพี่น้องเอ้ย ไปฮอดนา แต่ว่าขอให้ฟ้าฝนก็หยุดตกซะเด้อเนาะ ไปถนน ไปนาถนนหนทางลำบากเลยพี่น้อง แต่ว่ามื้อแลงนี่ก็ถือว่าเดิกเติบอยู่แหละ เบิ่งแหละ เพราะว่าตอนนี้ยังอยู่ไกลอยู่ น้ำมันไหลเซาะแบบตีนเสาเรามาเลยนี่เนาะ แต่ว่าเรื่องเฮือนเรานี่ก็ยังเซาเกเรอยู่พี่น้อง ยังบ่มีการแบบช่วยเหลือเข้ามาเนาะ จังใด ถือว่ายังบ่มีการคืบหน้าใดๆเนาะ ออกแล้วบ่ครับ บ่ มื้อนี้นั่น เฮาบ่ได้ ฮะ เฮ็ดเจ้าเลยครับ ก็ไป ซุมอ้ายลงไปหาป้าออด แต่ก็พอดีว่า เอาครบมือเด้อ เพิ่นให้ซื้อแนวอาหารมาให้ ก็เลยรวมมาเลย ทีแรกก็ว่าบ่ได้ถึงมาเลย แสงอาทิตย์แล้วก็ปิงบ๊อบๆอยู่พี่น้องเนาะ กับผู้ตะลุมนั่นก็ แล้วก็ตัวนี้แหละพอได้เป็นแสงสว่างเนาะ โซลาร์เซลล์ แล้วก็พอได้สากฟืนสากไฟแล้ว อยู่สองคนในน้องเราแหละเนาะ พ่อตู้เราก็อยู่บ้านในพุ้นเนาะ เราก็มาอยู่ในดินเดิ่นเฮือนของเรา พ่อกับแม่บัดไปไทยแล้ว พุ้น ประมาณนี้พี่น้องเนาะ มื้อนี้ก็มาแวะหาน้องบุญทวี น้องสายฟ้า ดังไฟ เพื่อนเนาะ เพื่อน เอาไว้จีปูคือข้างมื้อหนึ่งบาดนี้ นึ่งข้าวบ่ เอานึ่งข้าวก่อน เอานึ่ง เฮ็ดน้ำใส่บาดนี้ ปึ๊บ น้ำใส่มื้อหนึ่ง ต้มบ่ เพราะเส้นนึ่งข้าว เออ ได้เวลา โอ้ย เหยียบแล้วดิดู ได้เวลานึ่งข้าวแล้ว นี่ เส้นเหยียบแมว เหยียบแมวกิน เออ เกือบเนี่ย ว่าใกล้ตีก็จะมันมาถึงผู้ใด บ่จะว่าเอ้วขอทางบ่จ๊ะ บ่ สิเข้ามาแปะ แปะตึก ลมแฮงว่ะ เจ้ย โอ้ ระวังหัวเข่าค่อมเลย นี่บ่ได้แบบลูกเจ้าเนาะ เอาเอ้ย น้องสาวโตมา เอาเบิ่งนี่ก่อนพี่น้องเอ้ย แม่โอ้ยนี่ปะ สภาพบ้านอยู่แล้ว เปื้อนเบิด โอ้ย ตาราง ไม้ตอกขอกนาค้ำไว้คือเฮือนแล้วก็ได้ บ่อนอยู่บ่อนเซาแล้วเนาะ ไปเอาน้ำอยู่ก๊อกพุ้นพี่น้อง ก๊อกก็อยู่ไฮ่นาเนาะ ช่วงนี้บัดช่วงฝนตก เปื้อนแฮงอีหลี ถ้าฝนตกแฮงๆนี่ คือสิเข้าเบิดแหละตารางแล้วนี่เนาะ ดีแต่ว่าถ้ามันรั่วนี่แฮงอยู่บ่ได้พุ้นแหละ สิแม่นบิดมาใส่ถึงหม่องเนาะ มา มา ไว้ ไว้ ผมน้องชายสองคนที่ ให้ไม้ดังไฟเป็นกัน บ่อยากใช้ถ่านบ่เนี่ย เออ เอานึ่งๆ เอาไว้นี่นะ ทุลักทุเลเองนี่แหละ เบิ่งหั่น เบิ่งหั่นหวดนั่นน่ะ มันหลุลงมื้อหนึ่งบ่น่ะ เอาคอย เออ บ่หลุบ่ เออ คือห่างแท้นะ แบบอยู่แบบเปื้อนๆด้วยนะแถวนี้เนาะ ซ้ำนำมาช่วงฝนตกซ้ำ โอ้ย คืออันมันต่ำไปชื่อพายุจังหวะไปนี่ อ้าว ต่ำ กันยองๆ นี่โอ้ย นี่อุ้มไปบ่ได้นี่เนาะ ลมบ่ซอดก้นเด้ แม่น เอ้า ช่วงนั้นแฮงไดเนาะ ลม ช่วงพายุเข้ามาแม่นเนาะ แฮงได คือนี่ก็พายุบ่คิดเลย นอนทางในสิบ่ฮั่วบ่ บ่ฮั่วเนาะ ฮั่วเนาะ ฮั่วเนาะ แต่ก็เก่ง ยอมรับว่าเก่งอยู่เลย นอนสองคนกับน้อง อันตะกี้มันน้อยกว่านี้บัดนี้ จะได้ใหญ่เนาะ เออ เอาแต่แม่ไปกับน้องเพิ่นก็นั่นก็ยังน้อยอยู่เนาะ นี่เริ่มแล้วนี่ เรียบร้อย แตกบ่าวแล้วบัดนี้ เป็นที่เรียบร้อย จบข้าวเย็นแล้วพี่ จะติดก่อน จะอวดน้องบ่ผิดพี่น้อง โอเคจ้ะพี่น้องเอ้ย สำหรับคลิปนี้ก็สิได้ขอตัวอำลาพ่อแม่พี่น้องเนาะ จบคลิปแล้วพี่น้องเอ้ย พบพ้อกันคลิปหน้า คลิปต่อไปเด้อพี่น้องเด้อ ผู้บักถั่วลาวกะดกแท้นี่เนาะ สบายดีเด้อน้องสายฟ้าเด้อ โอเค พบพ้อกันใหม่เฮาเนาะ เมือแล้ว มื้อหน้ามื้อต่อไป จีบอกกับปู่นะ ฮะ จีบอกกับปู่ เอานึ่งข้าวสุกก่อน เมือค่ำกูจะเมือ ค่ำพู้นแหล้ว นี่ก็ค่ำบ่ทีแหละ ยังว่าค่ำอยู่ เอา สบายดีเด้อพี่น้องเด้อ สบายดี ลาไปแล้ว พบกันใหม่เด้อ